สวัสดีครับผม เช้านี้ที่สกลนคร เสน่ห์อีบุญสุ สวัสดีเอฟซีทั่วโลกเด้อ อยู่ในมือผมนี่คือหญ้างวงช้าง คือสิพากันฮู้จักอยู่ดอกเนาะพี่น้องเนาะ สังเกตเบิ่งดีๆ เด้อ เขาเอิ้นหญ้างวงช้างเป็นลักษณะนี้ ดอกขาวๆ ใบเพิ่นเป็นลักษณะนี้ ส่วนรากของเพิ่นนี้ เอาไปต้มอยู่ต้มกินเด้อ สำหรับท่านใดที่เป็นหวัด เป็นไข้ ร้อนใน เอาส่วนรากของเพิ่นไปต้มอยู่ต้มกิน อาการหวัดของท่านจะดีขึ้นหรือหายเด้อ เพิ่นยังสามารถช่วยไปบรรเทาอาการพวกหอบ พวกหืดเด้อ ไผเป็นหอบ เป็นหืด เอาทั้งใบทั้งต้นทั้งรากทั้งดอกต้มกิน ให้กินประมาณจักหยิบมือหนึ่งเด้อพี่น้องเด้อ หนึ่งหยิบมือ อย่าเอามากเด้อ เพราะสมุนไพรตัวนี้เพิ่นก็มีพิษพอสมควรเด้อ มีพิษพอสมควร ก่อนกินก่อนใช้ให้ศึกษาเพิ่มเติมก่อนได้ เพิ่นสามารถช่วยไปบรรเทาอาการพวกฝีในปอดได้อย่างดี ไผเป็นฝีในปอด ลองหาต้มกินเบิ่ง แก้เลือดออกตามไรฟัน อยู่ดีๆ เลือดก็ออกนำไรฟันเฮา ก็ต้มกินลองเบิ่งเด้อพี่น้องเอ๋ย นอกจากนั้นเพิ่นยังไปบรรเทาอาการพวกมะในลำไส้ ในตับ ในปอด ในร่างกายเฮาได้อย่างดีได้พี่น้องเอ๋ยนี่ นอกจากนั้นเพิ่นยังสามารถช่วยไปบรรเทาอาการพวกนิ่วในถุงน้ำดี ในไต ในกระเพาะปัสสาวะ แต่ต้องเอาไปเข้ากับสมุนไพรอย่างอื่นเด้อ เช่น ต้นหญ้างวงช้าง รากสับปะรด หญ้าพันงูขาว หญ้ามายาลาบ สารส้มนิดนึง เอาไปต้มกินลองเบิ่ง เพื่อเพิ่นจะซ่อยได้ เพิ่มคืออ้อยดำ เพิ่นสามารถช่วยไปบรรเทาอาการพวกนิ่วในถุงน้ำดี ในไต ในกระเพาะปัสสาวะได้ เฮ็ดกินลองเบิ่งเด้อพี่น้องเด้อ เพื่อมีประโยชน์ต่อท่าน นอกจากนั้นเพิ่นยังสามารถช่วยไปบรรเทาอาการพวกแก้โรคลมชักได้อย่างดีเด้อ เอาไปต้มอยู่ต้มกิน ฝีในปอด ฝีในตับ ฝีภายใน เพิ่นสามารถช่วยได้ ฝีในลำคอ เพิ่นก็สามารถช่วยได้เด้อพี่น้องเอ๋ย นี่แหละครับผม ประโยชน์ของหญ้างวงช้าง เอาทุกสิ่งทุกอย่างก่อนกินก่อนใช้ อย่าพลาดเชื่อผมเด้อ ให้ศึกษาเพิ่มเติมก่อน จั่งหาอยู่จั่งหากิน กินแล้วให้ท่านอยู่ดีมีแฮง อย่าเจ็บอย่าไข้ ขอให้สุขภาพแข็งแรงครับผม ขอบพระคุณครับ